އަދި އަޅުގަނޑުމެންނާ ރަމަޟާން މަސް މިވަނީ ވަރަށް ގާތްވެފަ. އަދި އަޅުގަނޑުމެންގެ ތެރެއިން ފަހަރެއްގަ ބައެއް ބޭފުޅުން ރޯދަތަކެއް ރަމަޟާން މަހުގަ ދޫވެފަ ހުރެދާނެ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އަދި އެފަދަ ބޭފުޅުން އެ ރޯދަތައް ޤަޟާ ކުރަން އަވަސްވެވަޑައިގަތުމަށް އަޅުގަނޑު ނަޞޭޙަތްތެރިވަން. އެހެނީ އަޅުގަނޑުމެންނަކަށް ނޭނގެ ކުރިއަށް އޮތް ތަނުގަ ކަންތައްތައް ވެގެން ދާނީ ކިހިނެއްކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙައްޖާ ބެހޭގޮތުން ޙަދީޘް ކުރައްވާފަވޭ، "تعجلوا إلى الحج." ތިޔަބައިމީހުން ޙައްޖަށް ދެވޭގޮތް ވެއްޖެ ކަމުގަ ވާނަމަ، އަވަހަށް ޙައްޖަށް ގޮސް އެ ޙައްޖުގެ އަޅުކަން އަދާކުރާށޭ. "فإن أحدكم لا يدري ما يعرض له." އެހެނީ އޭނާއަކަށް އެއްވެސް މީހަކަށް ނޭނގޭނެ އޭނާޔާ މެދުގަ ދެން ކުރިއަށް އޮތް ތަނުގަ ކަންތައްތައް ވެގެންދާނީ ކިހިނެއް ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް ފަހަރެއްގަ ކަންތައްތަކެއް ދިމާވުމުގެ ސަބަބުން އެ ރޯދަތައް ނުހިފި، ރަމަޟާން މަހާ ޖެހޭއިރުގަ ވެސް އަޅުގަނޑުމެންނަށް އެ ރޯދަ ހިފޭނެ ވަގުތު ފަހަރުގަ ނުލިބި ވެސް ހިނގާދާނެ. އެހެންވީމަ މިހާރުން ފެށިގެން އަޅުގަނޑުމެން އެ ރޯދަތައް ޤަޟާ ކުރުމަށް އަވަސްވެގަތުމަކީ މުހިއްމު ކަމެއް، ރަނގަޅު ކަމެއް.